భగవతే వాసుదేవాయ. ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం దేవీం దేవీం సరస్వతి వ్యాసం వ్యాసం తథో జయముదీరయేత్ తతో జయముదీరయేత్. జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు ఆయేషు అభద్రేషు నిత్యం భాగవత సేవయా నిత్యం నిత్యం భాగవత భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమశ్లోకే భక్తిర్భవతి న ఇష్ఠికి భవతి నైషి. కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ దేవకీ నందగోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. నమః. చేసి ప్రతి ఒక్క భక్తులను మనస్ఫూర్తిగా ఆశీర్వదించండి. సోదత్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈ రోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకే చక్షురున్మిలితమేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతల స్వయం రూపకదామహ్యం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతి గోపేష్ గోపికా కాంత రాధాకాంత నమోస్తుతే తప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామిని నమో ఆచార్యపాదాయ నితాయ కృపపదాయ గౌరకథా దామదాయ నగరగ్రామతారిణి నమః ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ్ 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 హరి హరి. సారీ ప్రభుజీ, అర్థాల అనువాదం చెప్పిస్తాను. ఎవరైనా హ్యాండ్ రైజ్ చేస్తారా? హరే కృష్ణ. ఇప్పటి వరకు పార్టిసిపేట్ చేయని వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. మీరు చెప్పించండి. ఉన్నారా హ్యాండ్ రైజ్? ప్రభుజీ ప్రేమలత మాతాజీ హరే కృష్ణ. భక్తవత్సల రైట్ చేశాడు. ఓకే, భాస్కరే ప్రభుజీ, లక్ష్మణ్ ప్రభుజీ ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ చెప్పచ్చనా? చెప్పండి ప్రభుజీ అర్థాలు. సదస్సు పలుకుచుండగా. ప్రభుజీ 16వ శ్లోకం. ధనుహు తన నేను పైన చూసేస్తాను. ధనుహు తన ధనువు విస్ఫుర్జయన్ టంకారము చేయుచు దివ్యం అద్భుతమగు ద్విషతాం శత్రువుల యొక్క ఖేదం ఖేదమును ఉద్వాహాన్ కలుగుచేయుచు అస్త్రవోగం వివిధాయుధములను ధ్వంసము చేసెను. బాణై తన బాణ పరంపరచే ఘన మేఘముల అనేకం గుంపు యువ వలె అనిలహ వాయువు. ధన్యవాదాలు మాతాజీ. లక్ష్మణ్ ప్రభుజీ అనువాదం చెప్పండి.
వేరే వాళ్ళకి ఇస్తాం ప్రభుజీ. సరే ఓకే మాతాజీ. హరే కృష్ణ. చెప్పించనా వేరే వాళ్ళు చెప్తారు మాతది. వేరే వాళ్ళు చెప్తున్నారు ప్రభుజీ. ఓకే మాతది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధ్రువుడు కావించిన ధనుష్టంకారము శత్రువుల గుండెలలో ఖేదమును కలుగజేసినది. పిమ్మట అతడు ప్రచండ వాయువు ఆకాశమునందలి మేఘమండలమును చిన్నాభిన్నము చేయునట్లు తన చెర పరంపరచే వారి ఆయుధములను ధ్వంసము చేయసాగెను. ప్రభావతి మాతాజీ అర్థాలు చెప్పించండి, రాజేశ్వరి మాతాజీ అనువాదం చెప్పించండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తస్య ధ్రువుని యొక్క తే ఆ బాణములు ధనువు నుండి నిర్ముక్తాః విడువబడిన విత్వా భేదించి పర్మాణి కవచములను రక్షసాం రాక్షసుల సాయాన్ దేహములు అవివసుహు పుచ్చుకొనినవి సిగ్మాహ వాడి అయిన గిరీన్ పర్వతములు అసవయః వజ్రాయుధము యథా వలే భావం మాతాజీ. వేరే మాతాజీ అనువాదము. ఇంద్రుని వజ్రాయుధము పర్వతములను భేదించినట్లుగా ధ్రువుడు ప్రయోగించిన వాడి అయిన బాణములు శత్రువుల కవచములను దేహములను భేదించెను. రామకృష్ణ ప్రభుజీ మీరు అర్థాలు చెప్పిస్తారా ఈ శ్లోకాలకి? హరే కృష్ణ. ఒక నిమిషం ప్రభుజీ, ఇంతవరకు ఎక్స్ప్లెయిన్ చేస్తారా ప్రభుజీ? మొత్తం చదవాలి. చదివండి ప్రభుజీ. యశోద మాతాజీ అర్థాలు చదివించండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాద ప్రణామాలు. వైష్ణవ భక్తులందరికీ ప్రణామాలు. బలైహి తన బాణములచే సంచిద్యమానానాం చిన్నాభిన్నమైన యక్షులు శిరోభిహి శిరములతో చారు సుందరములు కుండలైహి కుండలములతో ఊరుభిహి ఊరువులతో హేమతాళభైహి సువర్ణమయ తాళ వృక్షముల వలె దోర్భిహి బాహువులతో వలయ వల్గుభిహి
సుందరముగు కంకణములతో సుందరమగు కంకణములతో హారములతో హారములతో కేయూరములు కేయూరములు ముకటైహి మరియు కిరీటములు మరియు కిరీటములు ఉష్ణుషైహి తలపాగాలతో చ కూడా మహాధనైహి అతి విలువైన ఆస్తృతాః నిండి తాః అవి రణభువః రణరంగము రేజుః ప్రకాశింపసాగెను వీరులకు మనఃహరాః మనస్సును మోహింపజేయు హరే కృష్ణ ప్రభుజీ ధన్యవాద ప్రణామాల అనువాదం చెప్పాలి ప్రభుజీ. శ్రీదీప మాతాజీ ఉన్నారు మాతాజీ. మాతాజీ శ్రీదీప మాతాజీ హరే కృష్ణ అనువాదం. మైత్రేయుడు పలికెను, పలికెను. ఓ విదురా, రువుని బాణములచే తెగిపడిన శిరములు, బాణములచే తెగిపడిన శిరములు కర్ణ కుండలములతోను తల పాగాలతోను చక్కగా అలంకృతమై ఉండెను. ఆ దేహముల సువర్ణ తాళ వృక్షముల వలె శోభాయమానముగా నుండెను. వారి భుజములు కంకణములతోను శిరములు సువర్ణమయ కిరీటములతోను ఒప్పారుచుండెను. రణరంగమున చెల్లా చెదురుగా పడి ఉన్న ఆభరణములు ఆకర్షణీయముగా నుండి వీరుని మనస్సును మోహపరుచునవై ఉండెను. ధన్యవాదాలు ప్రభుజీ. మాతాజీ హరే కృష్ణ. ఇంతకుముందు నిర్మలా మాతాజీ హ్యాండ్ రైట్ చేసి ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఎవరు మాతాజీ మాట్లాడారు? హరే కృష్ణ. నిర్మల మాట్లాడండి మాతాజీ. అనువాదం ఇదే భాష్యం చదవండి మాతాజీ. హరే కృష్ణ. భాష్యం చేశాను. ఓం నమో భగవతే వాసుదేవాయ. పూర్వకాలమున సైనికులు బంగారు నగలతోనూ కిరీటములతోనూ తలపాగలతోనూ చక్కగా అలంకరించుకొని యుద్ధమున కేగడ వారని వారు మరణించినప్పుడు ఆ సొమ్మునంతటిని శత్రుపక్షముల వారు తీసుకొనిడి వారని గోచరించుచున్నది. రణరంగమున వారు పెక్కు సువర్ణాభరణములను ధరించి మృతులై పడియుండుట మిగిలిన వీరులకు నిక్కముగా ఒక లాభకరమైన అవకాశము వంటిది. హరే కృష్ణ. హరే కృష్ణ. సో 16వ శ్లోకం నుంచి 4వ స్కందం 10వ అధ్యాయం 16వ శ్లోకం.
ధనుర్విస్ఫుర్జయన్ దివ్యం ద్విష్టాం ఖేదముద్వహాన్ దృష్టతాం ఖేదముద్వహాన్ అస్త్రౌఘం వ్యధమద్బాణైర్ ఘనానికమివ నిలాహ. Dhrumaraj's bows and arrows twanged and hissed, causing lamentation in the hearts of his enemies. He began to shoot incessant arrows, shattering all their different weapons, just as the blasting wind scatters the assembled clouds in the sky. 17వ శ్లోకము. తస్య తే చాపనిర్ముక్తా భీత్వా వర్మాణి రాక్షసాం కాయానా వివశుస్తిగ్మా నాశనయో యథా. The sharp arrows released from the bow of Dhruva Maharaj pierced the shields and bodies of the enemy, like the thunderbolts released by the King of Heaven, which dismantled the bodies of the mountains. 18వ శ్లోకము 19వ శ్లోకము. బల్లై సంచిధ్యమానానాం చిరోభిశ్చారుకుండలైః ఉరుభిర్హేమతాళాభైర్ దోర్భిర్వలయవల్గుభిః హారకేయూరముకుటైర్ రురుష్ణీశ్చైశ్చ మహాధరైః ఆస్తృతాస్తస్తారరణభువో रेजार्वीरमनोहराः. The great sage Maitreya continued, "My dear Vidura, the heads of those who were cut to pieces by the arrows of Dhruva Maharaj were decorated very beautifully with earrings and turbans. The legs of their bodies were as beautiful as golden palm trees. Their arms were decorated with golden bracelets and armlets on their hands and their heads. There were very valuable helmets bedecked with gold. All these ornaments lying on that battlefield were very attractive and could bewilder the mind of a hero." Purport by Srila Prabhupada, Jai Srila Prabhupada. It appears that in those days, soldiers used to go to the battlefield highly decorated with golden ornaments and with helmets and turbans, and when they were dead, the booty was taken by the enemy party. Their falling dead in battle with their many golden ornaments dresses was certainly a lucrative opportunity for the heroes on the battlefield. హరే కృష్ణ. సో ఇక్కడ మైత్రేయ ముని చెప్తున్నారు ఏ రకంగా యుద్ధ భూమిలోని ఒకానొక సమయంలోని ధ్రువ మహారాజ్ హతింపబడ్డారు అనే అంత శోకము మొత్తం అంతా దేవలోకంలోని కూడా కమ్ముకున్నది. అందరూ దేవీ దేవతలు అక్కడికి వచ్చారు, వీక్షిస్తున్నారు యుద్ధాన్ని. సో దేవీ దేవతలకి ఏంటి అని అంటే కర్మలోని వారు భాగము కాలేరు. సో భూలోకవాసులు ఎవరికి కూడా కర్మలో వారు భాగం కాలేరు. ఎందుకోసమని దేవీ దేవతల యొక్క కర్తవ్యం ఏంటి? భగవానుడు ఆదేశాలను వాళ్ళకి అలా భగవద్గీతలో ఉన్నది. దేవీ దేవతలు ఎందుకు సృజింపబడ్డారు? తాత్కాలికమైన కోరికలను తీర్చడం. జయది మాతాజీ. తాత్కాలికమైన కోరికలను తీర్చడం కాదు, వేరు వేరు విభాగాలలో ఆయన ఇచ్చిన భగవంతుడి అంగాలు. ఎవరికైనా శ్లోకము తెలుసా? అవిధిపూర్వకం అనేదా ప్రభుజీ? దేవీ దేవతలు ఎందుకు సృజింపబడ్డారు? ఏ అధ్యాయంలో ఉంది?
థర్డ్ ప్రభుజీ. త్రీలో ఎస్. సో 3వ అధ్యాయంలో 10వ శ్లోకము. సహ యజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి. సో దీంట్లో చెప్పున్నారన్నమాట. ఏంటి అని అంటే దేవీ దేవతలు ఇన్ ది బిగినింగ్ ఆఫ్ ది క్రియేషన్. సో భగవంతుడు చేసినప్పుడు మానవుల్ని మరియు దేవీ దేవతల్ని పంపించారు. దేవీ దేవతలు ఎందుకు పంపించారు? ఒకే ఒక కారణం. ఏంటి అని అంటే జీవులందరికీ కూడా వారు యజ్ఞము నేర్పించాలి అని. సో భగవంతునికి యజ్ఞం అనేది చెయ్యాలి, భగవంతుణ్ణి సంతృప్తి పరచాలి అనేది నేర్పించేదాని కోసమని మాత్రమే దేవీ దేవతలను పంపించారు. యుద్ధ భూమిలోని కానీ లేక రణరంగంలో కానీ లేక వారి జీవితంలోని కానీ వారికి కర్మలని పాలు పంచుకునే దానికోసం కాదు. సో ఏ రకంగా కూడా వారు మానవులు చేయాల్సిన కర్మలని ఏది కూడా వారు చేసేదానికి లేదు. మనం చాలా సన్నివేశాలు విన్నాం. ఎక్కడైతే ఇంద్రుడుకి రాక్షసులు ఎప్పుడైతే యుద్ధం చేస్తారో అప్పుడు వారు భూలోకవాసులని వారు సహాయం పొందారు. ఎగ్జాంపుల్స్ ఏమైనా ఉన్నాయా? ఏదైనా ఎగ్జాంపుల్స్ ఉన్నాయా? కట్వాంగ మహారాజు, దశరథ మహారాజు, దశరథుడు, అర్జునుడు, వీళ్ళందరూ ముచ్చుకుంద వాళ్ళందరూ కూడా ఇదే రకంగా వారందరూ కూడా సహాయపడ్డారు. భూలోకవాసులు వెళ్ళి స్వర్గలోకానికి వారు సహాయం చేసిన సన్నివేశాలు, సందర్భాలు ఉన్నాయి. కానీ దేవీ దేవతలు ఎప్పుడైనా వచ్చి సహాయం చేసిన సన్నివేశాలు ఉన్నాయా? ఎందుకు? వారు మరి ఎప్పుడైతే లబ్ధి పొందారో మానవులతోని మరి వాళ్ళు కూడా చేయాలి కదా అని అంటే లేదు. వాళ్ళు ఈ రకంగా చేశారు అని అంటే మాత్రం వీళ్ళకి కర్మ బంధనాత్ అనేది ఇంకా చిక్కుకోబోతుంది. కాబట్టి ఎప్పుడూ కూడా జీవులు దేవీ దేవతల యొక్క సహాయం కోరుకునేదానికి లేదు, అండ్ దేవీ దేవతల సహాయం చేయడానికి లేదు. సో అందుకోసమని వారు కేవలం వీక్షించగలరు. వీక్షిస్తున్నారు, వారు బాధపడుతున్నారు. ఎందుకు అని అంటే ధ్రువ మహారాజ్ చాలా గొప్ప భక్తుడు, అండ్ భక్తుడికి కీర్తి అనేది నలుదిశలా వ్యాపించి ఉంటుంది. సో యాక్చువల్గా నలుదిశలా కాదు, దశ దిశలా వ్యాప్తించి ఉంటుంది. సో అందుకోసమని అంత గొప్ప భక్తుడు ఎప్పుడైతే అంతమంది ఇచ్చిపోతున్నారో ఆ బాధని తట్టుకోలేక అందరూ దేవీ దేవతలు వచ్చారు. కాకపోతే నిజ జీవితంలోని సినిమాల్లోని ఏ రకంగా అయితే చూపిస్తారో అది ఎక్కడి నుంచే వచ్చింది అని అంటే ఇది శ్రీమద్ భాగవతంలో ఇచ్చినట్టుగా ఒక కుంభవృష్టిలో నుంచి, సో ఒక మేఘాలు కమ్ముకోనున్న దగ్గర నుంచి ఏ రకంగా అయితే సూర్యుడు బయటకు వస్తారో ఆ రకంగా ధ్రువ మహారాజు అన్ని అస్త్రాలు శస్త్రాల మధ్యలో నుంచి బయటకు వచ్చారంట. వచ్చి వారి మీదకి యుద్ధం చేస్తున్నారు. ఏ రకంగా అంటే ఇన్సిసెంట్ రెయిన్ ఆఫ్ యారోస్. సో ఒకదాని వెంట ఒకటి ఈ రకంగా బాణాల యొక్క ఒక వంతెనలాగా వేసేస్తున్నారు. సో వరుస పెట్టి బాణాలు వేస్తున్నారంట. ఆ బాణాలు ఎలా ఉన్నాయనంటే వారి శరీరాన్ని చిన్నాభిన్నం చేసేస్తున్నాయి. ఎక్కడైనా ఇటువంటి దృశ్యం చూడడానికి చాలా బాధాకరంగా ఉంటుంది, కష్టసాధ్యంగా ఉంటుంది. మామూలుగా కషాయవాడి దగ్గరికి మనం చూడలేం అసలు. వాళ్ళు ఎప్పుడైతే బయట నుంచే ఏదైనా ఒక జంతువుని లోపలికి తీసుకెళ్తూ ఉంటారో అప్పుడే మనసు చాలా ద్రవించిపోతుంది. అయ్యో వాటిని చంపేస్తారే, ఇప్పుడు ఎంత బాధలో ఉంటుందో ఏమో పాపం అని. మనం అటువంటి సన్నివేశాన్ని చూడలేము. కానీ ఇక్కడ లక్షలాది మంది, టు బి స్పెసిఫిక్ 130,000 మంది అని చెప్పునున్నారు యక్షులు. వారిని ఇంకో దగ్గర రాక్షసులు అని కూడా పిలుచబడ్డారు. సో యక్షులే రాక్షసులు. సో అంతమంది కూడా అంతమంది ఇచ్చిపోతున్నారు. వారి శరీరం తునాతునకలుగా అయిపోయి ఉన్నది. రక్తస్రావంతో ఒక్కొక్క బాడీ పార్ట్ విభిన్నమైన అంగాలన్నీ కూడా చిన్నాభిన్నంగా పడి ఉన్నాయి.
సో ఆ అంగాలతో పాటు వారు ధరించిన ఆ మణులు మాణిక్యాలు అవన్నీ కూడా బాగా మెరుస్తోంది, స్వర్ణాభరణాలన్నీ కూడా మెరుస్తోందంటే అది చూడడానికి ఎక్కడైనా సరే కూడా శరీరం చిన్నాభిన్నమై ఉన్నది, ఒక జీవుడు మృత శరీరం యొక్క అంగాలు పడి ఉన్నాయనంటే చూడ్డానికి చాలా బాధాకరంగా ఉంటుంది, అది కష్టసాధ్యంగా ఉంటుంది అది. కానీ ఇక్కడ ఎందుకు దాన్ని మరి ఈ రకంగా చెప్తున్నారు? చాలా అందంగా ఉన్నది అని అంట. ఆల్ ఆర్నమెంట్స్ లయింగ్ ఆన్ ది బ్యాటిల్ ఫీల్డ్ వర్ వెరీ అట్రాక్టివ్ అండ్ కుడ్ బివిల్డర్ ది మైండ్ ఆఫ్ ఎ హీరో. చూడ్డానికి చాలా అందంగా ఉన్నదని అంటున్నారు. ఆ రకంగా ఉపమానం ఎందుకు చెప్పారు? ఎందుకు అని అంటే వారు రాక్షసులు. రాక్షసులు చేసేవన్నీ కూడా మానవులకి విపరీతంగానే చేస్తారు. రాక్షసులు అంటే ఎవరు? బేసికలీ ఎవరైతే వికర్మలు చేస్తూ ఉంటారో వారు. వారు కర్మలు చేసేవాళ్ళు మానవులు, వికర్మలు చేసేవారు రాక్షసులు, మరి అకర్మ చేసేవారు భక్తులు. సో ఈ మూడిటికి మధ్యన వ్యత్యాసం అనేది చాలా చాలా కష్టమైనది. సో దానికోసం కూడా శ్లోకం చెప్తున్నారు. ఎవరికైనా తెలుసా శ్లోకము? హరే కృష్ణ ప్రభుజీ. చెప్పండి చెప్పండి ప్రభుజీ. కర్మణో హ్యపి బోద్ధవ్యం బోద్ధవ్యం చ వికర్మణః అకర్మణశ్చ బోద్ధవ్యం గహనా కర్మణో గతిః. హరే కృష్ణ. గహనో కర్మణాం గతి. సో ఇది తెలుసుకోవడం అనేది చాలా చాలా కష్టసాధ్యమైనది ఇది. మరి దీన్ని ఎవరు చెప్పగలరు? కర్మణో హి అపి బోధవ్యం బోధవ్యం చ వికర్మణః. సో అది తెలుసుకోవడం అనేది ఏది కర్మ ఏది వికర్మ ఏది అకర్మణ అనేది తెలుసుకోవడం చాలా చాలా కష్టము. అది ఎవరు చెప్పగలరు మరి? గురువు మాత్రమే చెప్పగలరు. ప్రణిపాతేన. Yes, sir. సో గురువు మాత్రమే చెప్పగలరు. సో గురువుకి మనం శరణాగతి పొంది ఉంటే సో ఆ గురువు మనకి చెప్తారు. అదర్వైజ్ ఏమవుతుంది అని అంటే మన జీవితం ఏ రకంగా అధోగతి ఎప్పుడు చెందుతుందో కూడా మనకి తెలియదు. సో ఇదంతా గురువుకి మాత్రమే తెలుస్తుంది. ఇతరులు దాన్ని తెలుసుకోవాలనే ప్రయత్నం చేయొచ్చు కానీ తెలుసుకోలేరు. దానికి శ్లోకం ఏమైనా ఉందా? యః పశ్యతి సపశ్యతి అని వస్తుంది. కాదు. మనం అంతా తెలుసుకునేదానికి ప్రయత్నించవచ్చు కానీ అంత ఈజీ కాదు. తద్విధి ప్రణిపాతేనా? ఈ వాయిస్ చాలా స్లోగా వస్తుంది ప్రభుజీ. 4.34 ప్రభు. ఏది శ్లోకం చెప్పండి. తద్విధి ప్రణిపాతేనా? కాదు, గురువు కాదు. గురు పరంపరలో గురువుని కాదు కాదు కాదు. మీరు అనేది ఏమిటో యజ్ఞాచరితి శ్రేష్ఠ ప్రభు. ఏది మాతాజీ? కాదు, యజ్ఞాచరితి శ్రేష్ఠ. నాకు ఆ శ్లోకం గుర్తుకు రావటం లేదు. ఓన్లీ గురువు మాత్రమే అది. సో అది ఓన్లీ గురువుకి మాత్రమే తెలుస్తుంది అది. నాకు శ్లోకం గుర్తొచ్చిందంటే చెప్తాను. అది శ్లోకంలోని ఒక శరీరాన్ని విడిచిపెట్టి ఇంకో శరీరం ఏ రకంగా తీసుకుంటామనేది అది మామూలు ఎవరికి కూడా అర్థం కాదు. 15th చాప్టర్ ప్రభుజీ. వేదాహం సమతీతాన్ని ప్రభుజీ. ఉత్క్రామంతం స్థితం వాపి భుంజానన్వా గుణాన్వితం గుణాన్వితం విమూఢానాను విమూఢానాను పశ్యంతి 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 జ్ఞానచక్షుషా. జ్ఞానచక్షు. Yes, ప్రభు. పర్ఫెక్ట్. సో జ్ఞాన చక్షువులు ఉండేవారు మాత్రమే అది తెలుసుకోగలరు. అదేంటి శ్లోకం స్టార్టింగ్? ఉత్క్రామంతం స్థితం వాపి. ఉత్క్రామాంతం స్థితం వాపి ఉత్క్రామాంతం స్థితం వాపి గుణాన్. భుంజానన్వా గుణాన్వితం విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞాన చక్షుషః. ఆ జ్ఞానం ఉండేవారు మాత్రమే అనగా గురువు మాత్రమే
ఇది తెలుసుకోగలరు. సో ఈ రకంగా ఎవరైతే వికర్మలు చేస్తారో వారందరూ కూడా యాక్చువల్గా చెప్పాలి అని అంటే భారతదేశము నుంచి బయటికి వారందరినీ కూడా తరిమివేయబడ్డారు. అందుకోసమే మీరు ఈ అధ్యాయంలో ముందులో చూసినట్లయితే వారందరూ హిమాలయాలకి నార్త్ సైడ్లో ఉన్నారని చెప్పనన్నారు. ఎందుకు హిమాలయాలకు నార్త్ సైడ్లో ఉన్నారంటే వారందరూ వికర్మలు చేసేవారు, యక్షులు. వారందరూ అందుకోసం హిమాలయాకి నార్త్ సైడ్ అంటే భారతదేశముకి బయట, అంటే చైనా అటు సైడు. సో ఇప్పటికీ మీరు చైనీస్ని చూశారు అని అంటే వారు రకరకాల జంతువుల్ని వాటన్నిటిని కూడా భుజిస్తూ ఉంటారు. సో వారందరూ వికర్మీలు. సో అందుకోసమని వారందరూ కూడా భారతదేశంకి బయటనే ఉండేవారు. సో నెక్స్ట్ వచ్చేది కర్మ చేసేవారు. కర్మ చేసేవారు ఎవరు? వారందరూ కూడా దేశంలోనే ఉంటారు. కానీ అకర్మ చేసేవారందరూ కూడా భక్తులు. సో కర్మ చేసేవారికి బోధించవచ్చు, బోధించి ఒక అకర్మ చేసేవారు, ఒక వైష్ణవులు ఆ జ్ఞానాన్ని బోధించవచ్చు, కానీ వికర్మ చేసేవారికి బోధించలేము. సో అందుకోసం ఎప్పుడైతే వికర్మలు చేసేవారు ఉంటారో వారు ఎప్పటికీ ధర్మాన్ని అనేది ఆచరించరు. కాబట్టి వారేంటి అని అంటే ఎప్పుడైతే యుద్ధ భూమిలోని అంతమొందిస్తారో ఈ రకంగా మిగతా వారందరినీ, వారు చేసేది ఏంటి అని అంటే వారి ఆభరణాలని వాటన్నిటినీ కూడా దోచుకొని వారు వారి సామ్రాజ్యానికి తీసుకెళ్ళిపోతారు. సో ఇక్కడ వారి శరీరం ఎప్పుడైతే తునాతునకలై పడి ఉన్నదో వారందరూ వికర్మీలు. వారందరూ కర్మకి వ్యతిరేకంగా చేస్తారు, గురువు చెప్పిన దానికి కంప్లీట్గా వ్యతిరేకంగా చేస్తారు. సో ఈ రకంగా ఎవరైతే కర్మకి వ్యతిరేకంగా చేస్తారో వికర్మలు ఉంటారో వారికందరికీ కూడా శిక్ష అనేది తప్పదు. సో వారి కోసం అనేసని మనకి ఈవెన్ ఈశోపనిషత్తులో కూడా చెప్పున్నారు. ఈశోపనిషత్తులోని కర్మకి డెఫినేషన్ అనేది కూడా చెప్పేశారు. మనం ఏ రకంగా అకర్మకి డెఫినేషన్, అకర్మకి డెఫినేషన్ ఏంటి ఈశోపనిషత్ ప్రకారంగా? ఎవరికైనా తెలుసా? కర్మ చేయకుండా ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్తేన త్యక్తేన భుంజితం మాగృత కస్య సిద్ధనం. సో ఇది అకర్మకి డెఫినేషన్. మనం దేనికి కూడా ఆశపడద్దు, అత్యాశ కలదు. ఏదైతే మనకి భగవంతుడు రాశారో అది మనకి దొరుకుతుంది. మనం భగవంతుడికి మాత్రమే ప్రార్థించగలము. మనకి రాసునేటిది మనకి దొరుకుతుంది. అనవసరంగా ఇంకొకరికి దీంట్లో రాసునేటి దాన్ని మనం దాన్ని లబ్ధి పొందాలి అని అనుకోవడం తప్పు. సో ఇది ప్రిన్సిపల్. కానీ దీనికి వ్యతిరేకంగా వెళ్ళేవారు వికర్ములు. అసూర్య నామతే లోక అంధేన తమసావృతం తాంస ప్రత్యాభిగచ్చంతే ఏకచాత్మ హనోజనాహ. సో వారిని అసురులు అని అంటారు అండ్ వారిని రాక్షసులు అని అంటారు. సో వీరందరూ యక్షులు కూడా అదే పని చేస్తున్నారు. కాబట్టి వీరి శరీరాలు ఎప్పుడైతే తునాతునకలైపోయి ఉన్నదో అది ఒక దుష్టశక్తి మీద ఒక మంచి శక్తికి విజయం. అండ్ నెక్స్ట్ అదొక అంధకారం మీద జ్ఞానం యొక్క విజయం ఇది. సో ఇది విజయం కిందకి ఇది ట్రీట్ చేయబడుతుంది. ఇది దుష్టశక్తిని ఓడించి సంహరించి వారి చిన్నాభిన్నం చేసినా సరే కూడా, అది చూడడానికి కష్టసాధ్యంగా ఉన్నా సరే కూడా అది దుష్టశక్తి మీద ఒక మంచి శక్తి, ఒక భక్తుని యొక్క విజయం. కాబట్టి దీన్ని అప్రిషియేట్ చేయబడుతోంది ఇది. సో అందుకోసం ఈ యుద్ధ భూమిలోని ఇన్ని చిన్నాభిన్నంగా అయిపోయి పడున్నా సరే కూడా శరీరం యొక్క అవయవాలు వాటన్నిటినీ కూడా చాలా అందంగా ఉన్నాయి అని అంటున్నారు. అది కూడా ఎవరికి? బివిల్డర్ ది మైండ్ ఆఫ్ ఎ హీరో. సో ఒక హీరో, ఒక నాయకుడికి, ఒక గొప్ప భక్తుడు, నాయకుడు అంటే ఎవరు? యుద్ధ భూమిలో నాయకుడు కాదు, ఒక గొప్ప భక్తుడు. అభక్తులని ఇక్కడ వారు ఎందుకనంటే వారు దారిలోని పాటించలేకపోతున్నారు. వారందరూ అభక్తులు, అకర్మ చేసుకోలేరు వారు ఎప్పటికీ కూడా. వారు వికర్ములే. సో వికర్మలు మాత్రమే చేస్తున్నారు. ఒక భక్తుడి చేతిలో సంహరించబడ్డారు అని అంటే వారందరికీ కనీసం వచ్చే జన్మలోని వారందరూ కూడా భక్తులయ్యే అవకాశం ఉంది.
సో అందుకోసమని ఇక్కడ ఇది చాలా అందంగా ఉన్నది అని చెప్తున్నారు. ఇక్కడతో మనం విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యశ్చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय हो. नामाचार्य श्री हरिदास ठाकुर की जय हो. ग्रंथराज श्रीमद् भागवतम की जय हो.